구독, 좋아요 눌러주시면 여러분의 덕을 봐드립니다. 안녕하세요, 연수당입니다. 선생님, 저희가 오늘 땅 터를 가져와 봤어요. 네. 한번 봐주세요. 네. 자, 서울시 강남구 청담동 네. 106-7번지. 106-7번지. 이게 다예요? 네, 다예요. 이게 다야? 터의 기운을 봐주세요. 알겠습니다. 여기 뭐 짓고 있어요? 짓는다고요? 아니, 건물이 지으고 있어요? 지운 걸로 알고 있는데 확인 한번 해볼게요, 이거. 네. 왜 어떤 느낌이 있으세요? 청담동 106-7번지. 짓고 있는 걸로 보여. 아니면 입주 중인가 응. 싶기도 하고. 네. 기운에 대해서 얘기를 해볼게요. 네, 네. 서울시 강남 청담 106-7번지 부자 동네죠. 이거 여기는 뭐 말할 것도 없지. 여기는 부와 명예가 다 있는 집이니까, 곳이니까. 여기는 아무튼 뭐 청담하면 사실 그쵸. 부자 동네잖아요. 맞아. 제가 궁금한 거는 기운. 땅의 이게 기운. 땅의 기운. 뭔가 어떤 사람들이 들어갔을 때 뭐 좀 기운이 높아질 수도 있고 뭐 아무튼 낮아질 수도 있고 무조건 부자 동네라고 다 그치. 높은 건 아니잖아요. 그치. 그래서 그거를 한번 봐야 돼. 뭔가 새로 시작하는 사람이 들어가면 좋을 것 같아요. 내 사업적인 거나 일이 좀 변동이 되거나 바뀌거나, 그리고 내가 하던 일을 잠깐 멈췄다가 다시 시작하다거나, 그렇게 새로 시작하시는 분들이 들어가시면 좀 빛을 발할 것 같은 그런 자리이고, 만약에 내가 하고 있던 일을 가지고 그냥 들어갔다 하더라도 나는 좀 뭔가 엄마 품처럼 포근한 자리라고 난 봐요. 그래서 좀 안정을 찾을 수 있고, 내 직장이나 내 뭐 이제 사회생활이나 내 부와 명예를 좀 잘 지키고 갈 수 있는 그런 자리라고 좀 보고요. 근데 좀 시작을 하더라도 어떤 이제 종류가 있을 거 아니에요. 그쵸. 내 사업이라든지 영업, 뭐, 어떻게 보면, 뭐라고 해야 되지? 회사를 건립해야 된다 그랬나? 무슨 이제 내 이름을 또 알릴 수 있는 그런 것들? 그런 사람들이 가면 좀 좋을 것 같긴 해요. 뭔가 아무튼 여긴 뭐 일반 아무튼 이런 데니까 일반인이 들어갈 수도 있고 일반인이 들어갈 수도 있고 뭐 연예인이 들어갈 수도 있고 뭐 정치인이 들어갈 수도 있고 그쵸. 다양한 종류가 들어갈 수 있는 직업군이 어떤 좀 직업군이 들어가면 좀 더 잘 될까요? 의사, 의료계, 연예인도 괜찮아요. 왜냐면 연예인 쪽도 연예인들이 이제 많이 얼굴도 알리고 이름도 알리고 내가 유명세를 타야 되잖아요. 근데 내가 가지고 있는 유명세보다 조금 더 탈 수 있는 그런 자리라고 보거든요. 연예인이라고 치면. 그리고 만약에 의사 직업이나 이런 의료계 쪽에 조금 이제 박사 학위 막 이렇게 가지고 계신 분들 봐도 내 좀 사업장이나 내 사업이 조금 더 크게 갈 수 있는 그런 자리. 왜냐면 그냥 요 집이랑 내가 같이 들어가면 같이 커나갈 수 있다라고 난 보거든요. 계속 뭐가 이게 새로 생기는 것처럼 시작하는 의미, 같이 시작할 수 있는 그런 기운으로 봐요. 아까 선생님이 그 말씀하셨어요. 뭐 짓고 있었냐고. 네. 네, 2023년 9월에 이제 완공 예정이라고 하네요. 아. 그러니까 뭔가 좀 신기했던 게 그렇게 뭔가 좀 다 지은 것보다 뭔가 좀 그런 게 좀 보이시는 거예요? 뭔가 이제 땅만 보이는 거지.
만약에 뭐가 건물이 있다거나 그러면 그 땅과 그 어떠한 이제 형태적으로 건물이 좀 보였을 텐데 뭔가 이제 지금은 시작은 했지만 그냥 그 대지만 보이는 상태? 그런 상태로 좀 봐서 뭘 짓고 있는 건지 한번 여쭤봤어요, 저도. 아, 그래서 그 기운이 느껴지죠. 근데 이게 기운이 되게 좋은 게, 앞에가 좀 그러니까 뻥 뚫려서 가리는 게 없어요. 네, 맞아요. 맞아요. 가리는 게 없어요. 그러니까 내가 어떤 일을 해도 가림막이 없다고 보면 돼. 앞에 이제 걸러지는 게 없고, 걸리는 게 없고. 그러니까 내가 할 수 있는 거, 내 사업, 영업, 뭐, 내 이름 날리는 것들은 충분히 더 부도 부지만 이런 명예욕이 좀 더 올라가는 자리라고 난 보거든요. 그렇게 뻥 뚫려 있고 안 뚫려 있고가 차이가 그렇게 있나 봐요. 아무래도요. 근데 이게 뻥 뚫려 있지만 앞에 뭐 좀 멀리 좀 내다보면 멀리서도 보이는 것들이 이제 가림막들이 없어요. 그냥 이 기운 자체가. 기운 자체가 앞에 뭐라도 딱 그런 뭐 기운이라고 해야 되나? 그냥 걸림돌 같은 게 전혀 없어. 깨끗해. 우리가 산 정상에 올라가면 탁 트인 씨앗처럼 그래요, 이 자리가. 자, 높이 올라가나? 높이 올라가려나? 그러면 뭐 금전도 괜찮고 뭐 금전보다는 명예욕이 더 올라가는 자리예요. 이름을 날릴 수 있는. 그쵸. 내가 이름을 갖고 있어도 더 알릴 수 있고, 더 이제 사람들한테 많이 불릴 수도 있고, 그런 자리라고 봐요, 나는. 제가 좀 알려드리고 조금 더 네. 디테일하게 여쭤볼게요. 누구지? 이분은 가수 아이유 씨가 이번에 현금으로 130억을 주고 이걸 분양을 받았대요. 근데 이거를 현금으로. 현금가? 우와. 그래서 여기가 자체가 사실 상위 막 0.0000 몇 프로만 살 수 있는 뭐 그런 집이다. 그러니까 약간 우리 그때 했던 한남더일 그런 분위기. 아, 그래요? 그래서 뭔가 좀 뭐 이번에 뭐 이렇게 분양을 받았다고 하는데 아이유 씨가 뭐 이번에 앨범도 또 나온대요. 또 새로. 그래서 뭔가 조금 뭐 이렇게 하면은 뭔가 좀 더 좋은 기운으로 갈 수 있는지 한번 보고 싶어가지고 하는 거예요. 요거 잡으면서 사람도 좀 많이 들어왔을 걸로 보이고, 왜냐면 내가 같이 그 가수 자체가 혼자 일하는 게 아니잖아요. 근데 좀 약간의 내가 같이 일했던 사람, 지인, 동료, 뭐 이런 것들이 조금 변동이 있었던 걸로 보여요. 보이는 건. 뭐를 이렇게 할 때 이사를 가서 내 기운을 이렇게 딱 올릴 수 있나요? 그쵸. 근데 이거를 내가 이제 지금 입주를 하거나 내가 살아가는 건 아니지만 내 걸로 만들었잖아. 일단 완전 문서가, 그러니까 우리가 이제 집문서 하잖아요. 집문서가 완전 나한테 온 거지. 다 온전히 내가 아직까지 살아가진 않았지만, 그러니까 이 기운 자체를 내가 다 받을 수 있는 그런 형태예요. 이분 아무튼 앨범도 나오시는데 조금 더 좋은 기운으로 뭐 잘 될까요? 뭐. 앨범이야 뭐 워낙 천재성이 있으시니까 잘 나오죠. 원체 이제 인지도가 있고 떨어지진 않아. 자기 이름을 명성이 떨어지진 않고, 가수도 가수지만 연기도 하잖아요. 연기도 잘하잖아. 근데 같이 겸업한데 우리 아이유 씨 보면 자기가 이제 가수 외에 다른 것들도 막 많이 시도를 하는 것 같긴 한데 자기가 그 중심은 갖고 가려고 하는 것 같아. 나는 가수다. 나는 가수다라는 그 타이틀을 자부심을 가지고 가시는 것 같고, 나는 근데 이런 분들은 가수 아이유 씨 올해 나와요 앨범? 내년에? 아니요, 이제 얼마 안 남았어요. 이제 안 남았어요? 네. 얼마 안 남았을 거예요. 우리나라 뭐 최정상이지 뭐. 아이유 씨 나왔다 하면. 아마 영상 나갈 때 비슷하게 나올 거예요. 네. 그렇구나. 그래서
뭔가 좀 좋은 기운이 있나 해가지고 해주시네. 그럼 지금 그럼 이사는 안 한 상태에서 그냥 다른 지역에 살고 있으시겠죠? 그런 것 같아요. 그 혹시 IUC가 만약에 여기도 아무튼 뭐 높은 건물이란 말이에요. 네네네네. 위층으로 가면 중간. 갈수록 중간이 중간. 왜 중간이 더 왜냐면 우리 IUC 같은 경우는 되게 기운이 단단하게 응직돼 있는 사람이에요. 퍼져나가지 않아. 근데 이걸 보면 2층 이 건물 자체 보면 좀 높이 올라갈 걸로 보이고 너무 꼭대기면 이게 IUC와의 기운과는 조금 충돌이 있을 걸로 보거든요. 그러니까 너무 낮은 층도 아니지만 높은 층도 아니고 딱 중간층에서 내가 위아래 다 기운을 받고 쭉쭉 나갈 수 있는 그런 자리가 됐으면 좋겠어요. 중간으로 들어가는 게 좋아요. 중간도 이제 너무 거의 이제 중간층이라고 보시면 돼요. 그런 층을 좀 공략해서 가면 더 좋고 위층으로 올라가면 올라갈수록 이 IUC의 기운이 좀 이 응집돼 있던 기운이 분산이 된다고 보시면 돼요. 분산이 되면 아무래도 여기 불리고 저기 불리고 바쁘지만 어느 한 군데에서 좀 좋은 결실을 맺지 못하고 그냥 여기 발 잠깐 저기 발 잠깐 이런 식으로 조금 나눠서 볼 것 같아요. 볼 것 같긴 하니까 어느 하나라도 완전하게 완벽하게 끝내놓고 다른 일을 하더라도 그렇게 하나하나 마무리 지을 수 있는 공간이거든요. 근데 올라가다 보면은 올라가서 만약에 뭐 좀 끝층? 높은 층에 올라가다 보면 아무래도 내가 하는 일에 조금 마침표를 잘 못 찍고 다른 일을 넘어가고 이제 자꾸 일이 벌려진다고 보면 돼요. 마감을 못하고 일만 벌려놓는 상태. 그리고 이게 본인이 아닐지언정 주변 사람에서 내가 같이 일하는 동료나 지인 뭐 이런 쪽에서도 계속 조금 문제가 생길 거로 봐요. 그렇게 그럼 거기는 다른 연예인 직종 관련돼 있는 사람들이 들어가도 잘 될까요? 나는 왜냐면 이 가수 말고 연극 배우 있죠. 연극이나 뮤지컬 배우들 노래랑 같이 하시는 그렇게 같이 접목할 수 있는 한 가지만이 아니라 약간 엔터테이너들 만능 엔터테이너들 있죠. 그런 분들이 들어가도 난 더 잘 될 거라고 봐요. 그래서 결론은 그 지금 입주할 그 공간과 IUC와의 궁합은 좋다.